안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 사랑하는 것이라는 시를 읽어드리겠습니다. 사랑하는 것, 정철호. 알면서 모르는 척하는 것은 힘듭니다. 모르면서 아는 척하는 것도 어렵습니다. 알면 안다고, 모르면 모른다고 해야 하는데. 사랑을 하면서 사랑하지 않는 척하는 것은 사랑을 안 하는 것보다 못합니다. 사랑은 참 어렵습니다. 미분적분보다도 더 머리가 아픕니다. 이러면 될 것 같은데 아니고 저러면 될 것 같은데 아닙니다. 여자도 여자의 마음을 모르는데 남자가 어찌 여자의 마음을 알겠습니까? 알려고 하는 자체가 아마도 잘못된 것 같습니다. 그냥 모르고 사는 것이 나을 것입니다. 누군가를 사랑하면서 사랑한다는 말조차도 하지 못한다면 그건 사랑을 하지 않는 것보다도 못합니다. 사랑하면 사랑한다는 솔직한 마음이 필요할 것 같습니다. 하지만 사랑을 하는 사람에게 사랑한다는 말은 너무 힘듭니다. 그건 정말로 사랑하기 때문일 것입니다. 사랑하는 것 그 자체가 피타고라스가 말하는 만물의 근원이 수라는 말을 이해하는 것보다도 어렵습니다. 사랑하는 것, 정처로. 알면서 모르는 척하는 것은 힘듭니다. 모르면서 아는 척하는 것도 어렵습니다. 알면 안다고, 모르면 모른다고 해야 하는데. 사랑을 하면서 사랑하지 않는 척하는 것은 사랑을 안 하는 것보다 못합니다. 네, 오늘은 사랑하는 것이라는 시를 읽어드렸습니다. 감사합니다.